네, 예쁘죠? 그냥 넣으세요. 그냥 컵으로 같아요. 선생님, 쓰시는 분들 여기 와서 다 넣으세요. 자, 그래서 제가 먹지 말라고 했습니다. 아, 거기 바로 잘라서 과일을. 아, 향이 다 들어가겠네. 넣었습니다. 과일도 넣고 여러분들 드실 거예요. 선생님, 여기 어떻게 우리는 허브 전문가세요. 선생님. 아, 허브 전문가가 네, 되시구나. 허브를 물어보시면 많은 대답을 주실 거고. 네, 지금 도시농업 전문가와 함께하고 있는 서울특별시 운영하는 네, 여기 도시농업지원센터예요. 여기 신원동 텃밭이고요. 저희 오늘 그 더불어 관악구 동네를 살리는 도시농업팀하고 함께 왔습니다. 함께 만드는 도시농업 공동체를 위해서 우리 도시농업센터 협동조합과 또 함께 우리 난곡 난양 도시대생 거점 우리 수업받고 있는 강의생들 함께 왔어요. 네네. 안녕하세요. 방송 중이에요. 네네. 네, 저기 오늘 촬영해주시는 우리 멋진 분들 이렇게 짐벌 가져오셔가지고 드론하고 촬영해주고 계시고요. 네, 저희 오늘 여기서 음료랑 네, 아주 천연 음료 그리고 좀 있으면 삼겹살이 또 구워집니다. 삼겹살 그다음 야채 너무 예쁘게 또 세팅을 해주시는 우리 선생님. 아, 안녕하세요. 얼굴을 홍보해야지 수강생이 많이 생겨요, 선생님. 왜 얼굴 보고 오는 친구들도 있거든요. 선생님 얼굴 보고. 그럼요, 선생님 얼굴 보고 오죠. 여기 어여쁘신 우리 선생님 홍보도 하세요. 이거 방송 나가고 있어요. 네, 이 정도 하면 한 명 정도 문의 들어와요. 네, 난국난양 도시재생으로 오라고 하시네요. 네, 저 예쁜 영상물이 나올 것 같아요, 오늘이요. 물론 제가 아니라 이분께서 만들어 주실 겁니다. 자, 네네. 허브 전문가님이 계셔서 또 향을 더해주는 허브랑 또 이렇게 과일이 들어간 프루츠 펀치인데 이게 여기서 재배한 꽃으로 먹는 꽃을 이렇게 화차를 만들어 주시고 계십니다. 네. 한 잔 마셔야 될 것 같아서 마시고 와서 방송할게요. 감사합니다.